বাথরুমো, আবো থাকি আয় না, ওবায় গিয়া দেখ চাই। ও না, আমি বাথরুমো যাই, আমি কিলা পেটো বেটি। আর দেখি। হ্যাঁ? গেল। আবার গেল কই? ও মাইজি! ইয়া আল্লাহ! বদনা তো ইয়া আবার নাই গো! ও মাইজি! বদনা তো ইয়া আবার নাই গো! ও মাইজি! মাইজি! ওইছে রে, ওইছে রে। বদনা থইয়া আফা নাই গো, বদনা থইয়া আফা নাই। বদনা থইয়া আফা নাই গো, বালা একটা ছিরি পাইছি রে, বদনা থইয়া আফা নাই। ওই জি, 12টা বাজি গেছে, তোমার উঠি বদনা থইয়া আফা নাই, বদনা থইয়া আফা নাই গো ভাই, বদনা আফা নাই গেছে কি করে গো ভাই? ও যে কইছিলা নানি, ও একদিন তো না করে কইছিলা নানি, আক্কেল আলী তোর লাংনি লাঙ্গল লগে গেছে কি মনে হয় গো ভাই গো? আমার বড় ডাকাতি রে, ফুতি কিতা কস? ওই গো মাইজি গেছে, গো মাইজি, তোমার ফুড়ি গেছে গিয়া রে। তোমারে আমি কইছিলাম নানি, ওই যে পুলিশে যদি কয় বুলে তাইর ফেরেন্ড মনে কর, তাইর ফেরেন্ডর নাম অইলো লাঙ্গো ভাই, ও লাঙ্গো লগে গেছে কি? দূর, দূর খবিস, দেখ গিয়া কুনবায় গেছে, আন্তাজে খালি মাতরে এখান। দূর, আন্তাজে না গো, আমি হাছাউ কইরাম, এরে লাঙ্গোর নাম ফেরেন্ড গো মাই, বিশ্বাস করো। আচ্ছা রে ও পুত, লাঙ্গোর নাম ফেরেন্ড বালা, অখন যা, গিয়া দেখ গি রে পুত কই গেল। ও তো কথা, তোমার ফুড়ি নাকি আমি উনানো চাইতাম, আমার এমন শীত করে আর কি। আল্লাহ, আমার ফুড়ি গুতা কুনানো গেল রে আল্লাহ, কুন বালা হারাইবো? ও আল্লাহ, আমি অখন কিতা করতাম? আরে আসি, কিতা খবর? কুন্তা না রে ভাই, যে হিম লাগে রে ভাই। ওই, খুব ঠান্ডা লাগে, নেই নি? বদনা থইয়া আফা নাই গো, এই, বদনা এই, এই, কিতা কইছিস তুই? বদনা থইয়া আফা নাই, কিতা কইছিস তুই? আমারে ছিড়াইরে রে। তোরে ছিড়াইতাম কিতা রে? ইখান তো আমার ছিড়, খবিস, খবিস কানোর। আচ্ছা বে হাসিম, তোর বইন ওই দিন পুষ্করিণীর পাড়ো বদনা থইয়া গেছলা গি, কই গেছলা রে ভাই? অখন তো আমারে খুলিয়া কস না কেনে? এই খবিসর ফুয়াইন, তাইন বদনা থইয়া কই গেছে, আমি কিতা কইতাম? তান মনে কয় বেশি তুললি, দিলাই থইয়া দৌড় মারছইন। তেনে বে হাতিম ভাই, তাইন তিতার লাগি দৌড় মারছইন, আমারে তছ না আনে। অন্য সাইড কইলাম যেন তান ধরিলিছে দৌড় মারছইন। তোরে ভাঙ্গিয়া কিতা কইতাম রে খবিস কানোর? ওতা কইন নি, তার শরম রানি। ইয়া আল্লাহ, এ বতই ভাই, তান বুলে তলম। ও হাসিম, ও শরমটা কিতা একটু ভাঙ্গিয়া কইবে নি, খুলাখুলি? ও দেখো সাইন, আমি ভাঙতাম কিলা বে, এমনু আমার শীতে ধরছে, আমি ভাঙতাম পারতাম না রে মা। ও হাসিম, আরো একটা জিনিস কই রে তোরে আমি, সবতার উপরে তুই আমার বন্ধু মানুষ। আক্কেল আলীর লগে যেন তোর বইনের প্রেম, ইখান জানোস নি রে, হাসিম? দূর, দূর, মতই রেডি এক মাত থাকি আরো মাতো যাচ্ছে কেনে? আক্কেল আলীর লগে প্রেম নাই, মাইয়ে কইছইন নানি, তাই লাং বুলে, চুতনি। দূর, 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 বেদ্দব। ইয়াল্লা, অখন না নে আমার তলম গলে। শরম করে। আচ্ছা রে, হাসিম, একটা কথা বাইরে খুলাখুলি কই দে। ও যেন বদনা থইয়া আফা নাই, ঘটনাটা কিতা রে? দূর, দূর, খবিসর ফুয়া। ইতা আমি কইতাম না রে, আমার শাড়ি দূর, আমার শীত করে, বুঝছো নি? আমার যে শীত করে রে বা। এই নাডিলা, নাডিলা। আরামত গাঁওর মানষে যেন তোরে বব না চায়, এর তোর কুন্তা লাগে না এনে। আমরা কুনু মাত মাতলেই তোর লাগি যায়। কিতার লাগি রে? এরে ফো ছাড়ি দেও, নাইলে আমি কান্দি দিমু কইলাম রে বা। আমি কান্দি দিমু রে বা, কান্দি দিতাম কইলাম। কান্দলে না রে বা, বাবায় দৌড়ে আমার মা, তুমি জানো, কান্দি দিমু রে বা। বতই ভাই, হে দেয় না, এনে দিয়ে বলো লাত্তা। আমরা কিতা তারে দরিয়া লাত্তি নি? এ হাসিম, দেখি, একটু কয়টা লাগাইছস তুই? না রে বা, সাত রে বা। আর নিচে আর কোনটা আছে? দেখ রে বা, ইয়া গুগুন দিবে। ইয়া মাবুদ, তো তা লাগাইছে, দেখলাই নি? দূর রে বা, আমার শীত করে রে বা। আর ঠান্ডা কোন রাস্তা পাইতো না, মাইতো? এ, হাসিম, এ, হাসিম। দলাই দেবে। তারে লইয়া, হুনো, আমি মতই রেডিও না নি। আস্তা গাঁও জিরো ওটা রটাইবে, নাইলে মতই রেডিওর ইজ্জত সম্মান থাকতো না। চলো, আরো দুই একজন মিলিয়া কই, বদনা থইয়া আফা নাই, বদনা থইয়া আফা নাই। আস্তে দেও গো। দিরাম রে। অত জোরে জোরে দিরে। চাচি বালা আছো নি গো? ওরে বাবা, বালা। আব্দুল হাসিমরে তুকাই আছলাম, বাড়িত আছে নি? না রে ফুত, বাড়িত নাই। ও আক্কেল আলী ভাই, তুমি বালা আছো নি? যে বাপ ধরছত গো। ওই, বালা আছি। তুমি বালা আছো নি, চুমকি? ওই আক্কেল আলী ভাই, আমি বালা আছি। হাছাউ কিতা ভাইরে তুকাই আইছো নি? না অন্য কুনু মতলবে? ইখান আর জিকাইরায় কেনে? তুমি কিতা বুঝো না নি? আমি তো তুমারে আমি সবতাউ বুঝি। অইলে, এই বেটি, আমি যে ইখানো খাড়া, তোর চকুত লাগের না নি? তোরে তুকাইয়া আব্দুল হাসিম ওবায়দি গেছে। কুনবায় গেল আমার ফুয়া, আর তুই অনো নারিং বিরিং কররে। আম্মা, কিতা যে বলো? এই বেটি, বলা বলো নাই। ও বাবা, ফুত, যাওগি, হাসিম ঘরো নাই, যাও। ইয়ে, চাচি আম্মায় মনে মাইন্ড করিলিছইন। আসলে আমি তো হাসিমরে তুকাই আইছি, আর আপনার লগেও কিছু আমার দরকার। কইতাম নি? কও। পয়লা অইলো চাচি আম্মা, আপনার শরীর ভালা আছে নি? পয়লা খান। ওই, পয়লা রে ফুত, আমার শরীর ভালা আছে। বাদর খান কও। ডাকাইতর ফুড়িয়ে চায় কিলা দেখরায় নি। কত মোটা মোটা চউখ করি, মাই কেউ মাই খাইলিবো রে বাবা। ইয়ে, আব্দুল হাসিম হাছাউ বাড়িত নাই নি, চাচি আম্মা? কইলাম রে ফুত বাড়িত নাই। চাচা আব্বা, আপনে যাউক্কা গিয়া। জি আচ্ছা, চাচি আম্মা। তে যাইগি? যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, ফুয়াগু লইয়া বড় জঞ্জালির মাঝে পড়ছি। তুইও মরলে গো মরিয়া, আমারে জঞ্জালিত ফালাইলি। ঘরর কাম কাজ। ও দাদা, ও দাদা, মতই ভাই বাড়িত নি? এই, তুই আমার ফুয়ার নাম অইলো মতই, তুই মতই ভাই ডাকস কেনে রে? ও বা, আমার নানি বিতলর দিবলা বাত্তি, এর লাগি কইতাম পারি না। হে বেটা, তুই অউ জরিনা আফার ফুয়া নানি, আকরাম ভাইয়ে যে বিয়া করছইন? দলিনা আমার আতো নাম বা, আমার লাম্বা নাম দুলি। ও, তুই জুলির ফুয়া, তুই জরিনার ফুয়া না? এই, তোর বাফিগো তো খারাপ কেনে, দুই বিয়া কেনে করলো, হে? ও বা, দুই বিয়া করলায় তো আমি জন্মিছি। আব্বায় কইতো নানি, দুইও আম্মার গলো আমার জন্ম অইতে। হে? হে বেবাট, ওর দর্দি না কিতা? ওই বা মনাই দাদা, আব্বায় কইতো নানি, আমার এক বাজু অইলো গি দুলি আম্মার গলর, আর এক বাজু দলিনা আম্মার গলর। ও, বুঝছি, বুঝছি। আচ্ছা, এই, তুমরা ভাই বইন কয়গু রে? আমরা নানি, আব্বা আম্মা লাগাইয়া চাইর ভাই বইন, আমি একলা। হে বেটা, কিলান তে মানে একটু বুঝাইয়া ক চাই। ও তো আম্মা দুইজন নানি, আর আব্বা আছইন একজন, আমি একজন, চাইরজন। দূর যা, দূর, খুব। এই, কিতা বে, কিতা অইছে? না, কুন্তা না, আমি তুমারে তুকাইয়া আইছি। এই, তুই সারাদিন কই আছলে রে? আমার আস্তা দিন রে, আর রাইত দিন 24 ঘন্টা রাস্তাঘাটে ঘুরাঘুরি করি। আমার এক খবর কুন লাভ আছে? তোরে যে কইছলাম কামরুনর দোকান থনে চাউলর বস্তা আনতে, আনলে না। ইতা তুমি আনবায়? এই ফুয়া, তোর কিতা মাথার মাঝে বিবেক বলতে কিছু নাই নি? আমি বুড়া বেটা কিলান চাউলর বস্তা গিয়া আনতাম? হে? অউ রান্দিয়া খাওয়াই তোরে বুড়া অইয়া। বাবারে ফুত, তোর তোর ঘর লইয়া থাক, আমার দোষ হোক দেবা যাইবো, আমি বাদে যাইমু। ওবা হুনো, তুমার কুনু কষ্ট করা লাগতো নায়। বড় বুদ্ধি রে ও মাথাত তুমার বাবা জান। এক কাম করো, আমারে বিয়া খান করাইলাও আব্বা। ওই, ওই, আতা কথা কইছো না, তানরে দুই বিয়া করাইবা, তো বাচ্চা এক অইবো। দূর, দূর, দূর। এক বিয়া, এক বিয়া করাইবা আমারে। এতে বাচ্চা অইতো না, আধা খান অইবো। এই আধা খান তুই কিতা আধা খান অইছত নি? আমি তো দুই আম্মার গলো এক বাচ্চা। এই, তোর মুখ বন্ধ কর। আরুয়া, আরুয়া, কুন জাগাত কিতা মাতরে? এই, মতই। বাবা রে, তুই যে কইলে বিয়া করতে, তোরে কেগিয়ে দিত বিয়া? কার ফুড়ি দিত? তুই সারাদিন যে গাউ চক্কর দেস, না কুনু আলো রইলে, না কুনু বিচো রইলে। কিতা কইলে বা? আমি আলেরও নাই, বিচেরও নাই। এই। আস্তা গাউ দিবি কিতা কয় মানষে? রেডিও মতই কয় কেনে জানো নি? খালি মানষর খবর আন্তর লই। কত উপকার করি মানষর। ওই, তুমি যে উপকারী ফুয়া রে, তুমি জানে ওলান কর। এ, তোর বিয়া নাই কপালো। যা, যেদিন কাম কাজ করবে, এদিন বিয়া। আমার বিয়া অইযিত। নাইলে আমি আমার পছন্দ বিয়া করিলিমু। কিতা করতে? ওই, আমার যে কুতি লাগে, আমি বিয়ার গান গাইমু। বিয়ার গান গাইতে নি? গা। কইনা রেডি করো, হি? গা। আব্বা কিন্তু আটাইলাই, বুঝছো? তোর নালো বিয়ার কাদনি কাদো। বুঝছো নি? তোর নালো বিয়ার কাদো। কোন জায়গাত বিয়া করতে? কোন জায়গাত করতে? ইউ বাইরে লেখা আছে, কুলাস না সাতর। ই তো রে দেখাই না। ই মই গেছে। ও তো ফেরত তুই 15 দিনে গোসল করে হের। 15 দিন না, ওই একদিন গোসল করলাম, 15 দিন হয়ে গেছে। কাপড় মাঝে। বন্ধ করতে না, খাড়া। সার্ফ এক্সেল দিয়ে এখন ধুইয়া দেওয়া লাগবে। আচ্ছা, দিবে না, গাওয়া থেকে আইস না খালি। খাড়া। তুই ঘুমাস কিলান? তোর কাপড় লগে অত গন্ধ হয়। আল্লাহ। ইয়ালা কতটা ইঞ্জস ভাই। কালকে রাইত আমি দেখলাম। ও রোজাই, এই শীত করে দেখি তো আর দাম। নে। তোর মাক মাইয়া শীতাই হয়। ইয়াল্লা, ইটা করিস না গো। খালি, খালি চিল্লা শুনে। মানে, মাইজি কইছে। মাইজি গরম পানি আনাত গেছইন। ওই মাইজি, ও আইগা, ও আইগা বেটি। ওনে গো মাই, গরম পানি আনছি। দেখি, দেখি, পানি, পানি গরম না তো। দেখো বে, একটু গরম। যে গরম, এটা কিতা করতাম? ও ভাই, আজ জ্বলি গেছে, ওরে কিতা করতাম? ঠান্ডা পানি ফুরা, ঠান্ডা পানি ফুরা। খালা ফুরাইলাম, সিলি সিলাইও না। নিয়ে নাও, উঠে নি। ইয়া, মাবুদ আল্লাহ, ও কিতা করলে বে? ও নদান কইলা, আমি ঠান্ডা পানি ফুরাইতাম গো। আর খাড়াও দেখি। ও মাই গো, রমন না গো। পানি তো ই। এ ভাই, ই কিতা করলে তুই? তুই দিলে না, ফেরত খানো। তোমরা মাথার মাঝে বুদ্ধি নাই। দেখো না, কত হইলো, দেখো, রইছো, খাড়া, খাড়া। ইম রইছে, বই, ইম রইছে। দূর হঙ্গা বে, বাটর ফা বে, বাট। ফুর চউখর পানি আবার গরম অইযিবো নি? অনো যাইন কইলে আমি ঠান্ডা পানি উড়াইতাম গো। ইখান তুমি মাইজি বুঝছো না নি গো? হে গোসল করতো না করি বুদ্ধিটা খাটাইছে। ইয়া আল্লাহ, আমার অত বুদ্ধি নি বে। আমার বুদ্ধি আমিও বুঝি না রে বাবা। আমার কিলা বুদ্ধি আই অয়? লা, মাথা ভাই কিলা আই অয় রে বাবা রে। আইজ তোর বাপ আইলে আইলে বুঝবে। বাপরে তো উড়া খাওয়াইমু। ও না, তাই তো, ওর বেটি জামাই, জামাই রে উড়া হইতা। আইবে নে আজকে বাবার হাতে। এই, এই, আমি কাছে আমারে বাঁচা রে গো। আমি পারতাম না। ও নে, তুই কইবে না, আমি নাই গেছি। আমি মিছা কথা পারতাম না। কুত্তার কুত্তা, তুই আমার কাপড় পিন্দিয়া দিলা। দে আমার এখন গুলজস কিতা লাগি? আমি কত কষ্ট করি ও এদিন মিনছি। এই, তুই কাপড় কিন্তু আবার ফিনতে, তোর কাপড় থাকি ছাগলর সেনার গন্ধ বার অয়, ফেরত কুনানোর। ও তো সেনা আমি কত টাকা দি কিনছি জানো তুমি? নন্দুরুড়ি। ফেরত। আমার কিন্তু নিয়ে দিয়া যা। পারতাম না। দেখো নি, পারতাম না, আমি দেখো আর নাইতাম না। আর 3 মাস বাদে নেই, ওরা মানে। না, আমার পিনতাম গিলা দেওয়া যায়। আমি এদিন কত কষ্ট করি কিনছি। ইয়া আল্লাহ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আক্কেল নি বেটা? এ? জি চাচা, জি আক্কেল। ও পুত, অত ভদ্র অইলা কিলান রে পুত? যাতা খাইয়া হকল সুজা অইন চাচা। তুমার শরীর খান ভালা নি চাচা? ও হুয়াগি, হুয়াগি গো, আমার চিরদিনর দুশমনে আইজকু ইয়া উঠিয়া কইরা, তুমার শরীর খান তো কেমন আছে? আলহামদুলিল্লাহ। কিতা মাতো যে রে বা চাচা, বুঝছো নি? আমি তুমার দুশমন অইলাম কুন দিন করি? কও চাই, ঘটনাও একখান, তুমি মিছা মাতার, আমি হাছা। দূর খারাপ, দূর খারাপ। কুন দিন মিছা মাতলাম রে, হে? ও আমি যুদি মনাইয়ে না মাততাম, বুঝছো নি, তাইলে তুমার মার বিয়া অইলো না অনে। আর তুমিও দুনিয়ায় দেখলায় না অনে। খুব সুন্দর কাম করছো চাচা, খুব ভালা এক কাম করছো, আমার মারে বিয়া দিছো, হে? আমার মারে বিয়া দিছলায় গতিকে তো আমি দুনিয়াত আইছি। অয়, অয়। এখন আমার হুরুতাইন গুন দুনিয়াত আনার একটা ব্যবস্থা করো। লা হাউলা, দূর খারাপ। হুরুতাইন কিলা আনমু, আগে তো বিয়া শাদি লাগবো। অখান তো কইরাম বাবাজি। ও ভাতিজারে বিয়াখান করাইলাও, মাতিয়া করাইলাও। বিয়া? তোরে কুন কইনায় চয়েস করতো? ও হুনো বা, ই গাঁওর সবচেয়ে সুন্দর ফুড়ি। কে? চুমকি। হ্যাঁ? না রে বউ, ইনো আমি আরো বাক্কা দামান লইয়া গেছলাম, বুঝছো নি? বিদেশি টিদেশি মন্তাজে দিছে উঠছে না। অন তুমার বেলায় কিতা করবো? হুনো রে বা চাচা, এখান কথা তুমারে কিলা কইতাম, মুরব্বি মানুষ, গাইয়ে গুয়ালে মিল থাকলে মানষে কয় যে আটু পানিত কিরানি যায়। আমার লগে তাইর ও খরাপর খরাপ, ই চক্কা কানা ইতা কিতা? ইতা গুলু গুলু বা, গুলু গুলু। ও বুঝছি, প্রেম। ওই, ওই, প্রেম, প্রেম। বুঝছি, বুঝছি। আচ্ছা, ভাতিজা। অখন তো অইলো তুমি তাইন দুইজন, একজনে আরকজনরে ভালা পাও। জি, জি। প্রেম। অখন যুদি মন্তাজ না মানে, তাইলে তুমি বাপ্পারা যাই দিবা, কষ্ট। আহা, চাচা রে বা। আমার তো ই গাঁওত একটা ইজ্জত আছে না নি? আছে। আমি অইলাম আপনারার নেক্সট মেম্বার। ওই, ওই। তুমার তো নেক্সট মেম্বার। এখন তুমি যুদি মাতখান খালি লইয়া যাওগি, তে তারা আশা করি না করতো নায়। আমার তো ময় মুরব্বি কেউ নাই বা, তার লাগি মাতখান ফাটাইতাম পারলাম না। তুমি আমার মুরব্বি হিসাবে আমারও কামখান করো বাজান। আচ্ছা, করমু, সমস্যা নাই। তবে ইখান তো জানো, তুমার চাচার কি মুখ এমনে লড়ে না। না, হি দিমু। কত দিবায়? ফুড়াইলাও, আগে ফুড়ানি বালা। আচ্ছা, তুমি কত চাও? আচ্ছা, যাও, আমি তুমারে টেকা 2000 দিলাইমু। অখন নিতায় গি নি নগদ, না বাদে নিতায়? নগদ নিলে ও দেখো কুনা, যুদি মাতিলাও, তে 2000 এক লগে নিবায় গি। এই হুন, ইতাত মনাইর চউখ যায় না, আইজ তনে 30 বছর আগে তোর বাপর আর মার বিয়া লাগাইয়া দিছলাম, বুঝছস নি? তারা প্রেম উমু আছিল না, খাইলাম টেকা 3000। আর অখন কত মুদত বাদে তুমি আও প্রেমর বিয়া, তুমি উঠিয়া দেখাইরায় 2000, ইতা অইতো না, টেকা দিবা 5000। যাও, টেকা 5000 পাইছো। তবে কম কইলায়, আমি তো কইছলাম আরো বেশি কইতায়। হুনো চাচা, আব্দুল হাসিম গুরে খালি ঠিক করবায়, অগে যেন কুনু বেড়াছেড়া করে না। আচ্ছা, ও বাদে দি হেরে দি রই গেছে মাত এখান, বাট্টি মাত, হই যায়। হ্যাঁ। তুমি অইলে গিয়া আক্কিল, আসলে একটা বিয়াক্কিল। মানষে কইন। বুঝছো নি? চাচায় খালি মুখ লড়াইমু অখন। হ্যাঁ। অখন কুড়াইলে 5000। তুমি কবুল কইবায় যখন, তখন চাচারে দিবায় 15,000 টেকা। অইছে নি? আচ্ছা যাও, তুমি এই মুহূর্তে তারার বাড়ির রাস্তা ধরো, আমি ভাতিজা অনো উবাত আছি, 5000 আইজু নিবায় গি, 15,000 বিয়ার দিন। তে অখন 500 টেকা দিলাও। আমি গিয়া মাতিয়া আই। আচ্ছা, আমি অনো উবাত আছি তো, 5000 দিলাইমু আজকে, যাও, যাও। দেখিস রে ফুয়া, দুদিন যাইয়া পাইমু না, দেখিস। না, আমি অনো উবাত আছি। যাও। দেখিস। যাও, হ্যাঁ? যাও। গিয়া মাততাম তো। মাতিলাও। আচ্ছা। মনাই, আক্কেল আলীর গেছে কিন্তু কি 15,000 টেকা। খালি জামাত, খালি বিয়াখান আটাইয়া দে, তারে 5 টেকার নি মুখ দেখাইমু। শয়তান, বাপ জেলা ফুয়াল। ইয়াল্লা, আমার না। উল্টা করিলিছি না নি? উল্টাই কই, উল্টাই যাও কিনা? উল্টাই যাও। উল্টাই যাও কিনা? খাড়াও। খাড়াও, দেখো, এটা বুদ্ধি করলে রে, ও ভাই, দেখা তা করা যায়। ও, বাট্টি লই গেছে। দেখো নি? নন্দুর ভাই, খালি কও আমার বুদ্ধি নাই, ওর বাট্টি লই গেছে, দেখো নি? পয়লা আসছিলাম উল্টা লাগাইয়া। মশা হয়ে গেছে। আমার মশা বিলে খাই দিতা। এই জানতা না। এখন ইনো মারতাম। ওনার ইয়াল্লা, একটা উল্টা ধরে দিছে। এখন এক কাম করি। ও বেটা হাসিম। কিতা বাবা? শেষ অইছে না নি এখন, ও ভাই আইতে? খাড়াও, উল্টো অইছে দিল, বাট্টি করছি, খাড়াও, মারিয়া আইরাম। রন্ধু রুয়া। বেটা মরি যায়। রাজা তো লাগাও, কে যা শেষ অইছে। আমারে আবার জিতে তো যাইরাম। কইবে আইরে নি? হাসিম? আইরাম বা। কিতা কও? আমি মশারি লুয়া মারাত আছলাম, আচ্ছা নি? লুয়া উল্টি গেছিল জানি। বাদে বুদ্ধি করিও বাবা, বাদে চেয়ারে বাড়ি দিছি আমি একটা। হাতুরা উতুরা কইতে। কিতা ও না, দেখা না। ইরে। ও তো না, ও কিতা করলো তো? ওলা আছিল না, ওলা ধরি লিখলাম। হই যাও। ওলা ধরি বাদে, ওলা ধরি, ওলা বুদ্ধি করে, বুদ্ধি করে, বুদ্ধি করে, ওলা। ওই যাও, দূর যা। ওই দেখ, দেখছত নি তোর ফুয়ার বুদ্ধি? লুয়ারে বুলি ওলা করি, ওলা করি, এই উল্টাইয়া নিয়া গাড়ছে। বাবা, আল্লায় বাঁচাইছইন, আমার ভাই যে উল্টিছে না। ও, গো, উল্টিলে সমস্যা আছিল গো, রক্ত গেল কি মাথাত গো। ওই, ওই। দূর মরকির ফুয়া, মরকির ঘরর মরকি, ওটা কিতা মাতরে? আচ্ছা, দেখছাইন লুয়া গাড়ছে, এখন বুলে হে উল্টিছে না, ইটা কিতা মাতরে তুই? ইয়া আল্লাহ রে বাবা, তোমার মনে হয় বেরেন নাই, বুঝছো নি? তোমার মাথার মাঝে গোবর আর নাই কইছি। দূর, বাপর মাথাত আবার গোবর থাকে কিলা বেটা? থাকে গো, গরুর লেদা, লেদা তার নানি মাথার মাঝে, বুঝছো নি? লেদারে গোবর হয়, নানি বাবা। বাতেশা বানু, ও কালকে হজরর আক্কানো স্বপ্নে দেখছি, কার ফুয়ারে এক বাড়িয়ে মারি ফালাইছি, বুঝছো নি? তোমার ফুয়াগু সামলাইলাম না, ও স্বপন কিবা তার উপরে বলি যা। এরে, আমি কাইল রাইত স্বপন দেখছি, কার কলজার মাঝে লুয়া গালিছি, ও রাইলাও তোমার জামাইকে নাইলে গালি লিবো। দেখলাই নি? দেখলাই নি? এরে, ইনো চিল্লাইরে এখানে, কই যাইতা, যাওগি বারইয়া। ওই যাওগি শুনো, এই তো কানাইয়া রো, কাবা, কাবা, কাবা করিও না, না। ওই, ওই, আমি যাইরাম গি। আইজ কিন্তু তোমারে মার্ডার, কইয়া দিলাম গো বাতেশা বানু, ফুয়া সামলাইও। আইজ কিন্তু তোমারে মার্ডার, কইয়া দিলাম। এরে, সবচেয়ে বড় কথা, যত জানি কুকি গরু আছে, তারে বাড়ি, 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 ওটা কইয়া তাই না, বাড়ি, বাড়ি, বাড়ি। এই ফাগলামি করিস না, আয়, আমারে দেখা, লুয়া কোন জায়গায় আছে? ওই, ওই, দেখাইয়া, দেখাই। এ ফুলের গন্ধে, এ কি আছি ফন্দে, গলে পড়েছি প্রেম। এই! খাড়া, খাড়া, খাড়া। তারে ক। যাইতা তাই না। যাইতা তাই না। যাইতা তাই না। বয়স, দাঁত দগুর 32 দুগুণা 64টা খুলিয়া আতইলি। চুপ, বেয়াদব, চুপ, তোক কইলাম। হ্যাঁ? মতই, তুই আক্কেল আলীরে চুপ কইছত? ওই, কইছি, কুন্তা করতায় নি আমারে? কইতাম তে কিতা অইতে? কুন্তা করতা পারবায় নি? পাট্টার উপরে মরিচ বিষাইয়া গোসই, যেই গোসানি মোরে গোসাইল, আরে যেই গোসানি আমি গোসাইমু, শ্যাম পিরিতি আমার অন্তরে। ও আক্কেল আলী ভাই, ইটা তো আমরার একটা মঞ্চ নাটক, বুঝছো নি কিতা? এই, তুই আসলে কিতার পাটো? আমি আতলাম না নি, তিরাদি দৌলার পাটো। বেটি বে, বেটির পাটো। তিরাদি দৌলার পাটো আছে, তিরাদি দৌলার পাটো আছে। মারছি আমি, মারছি আমি। এই, ভাই, গুন্ডামি শেষ অই গেল নি তোর? কিতা? গুন্ডামি শেষ নি? না বা, আমি মঞ্চ করছি বা, মঞ্চত কতটা ফাও ধরা লাগে লা। ও ভাই গো, ফাও ধরা লাগে মঞ্চত। ফাও ধরা লাগতো নায়। পয়লা তো ডর হারাই দিছলে, আচ্ছা যা, ভাইয়ে মাত্র মাফ করি দিলাইছি। এখন যাইতে কই ওখান কো? যাইমু আর কই ভাই, চুমকির লগে দেখা করাত। অয়, অয়। ও, চুমকির লগে দেখা করাত। আচ্ছা রে মতই, চুমকির লগে কিতা তোর প্রেম নি? তা গান গাইলাই। গা, গা। শুনো দাহাই মাগো, মন না জেনে প্রেমে পড়ো না, আমি করি বন্ধুর গো আশা, তুমি বন্ধু সর্বনাশা। দাইমা, দাইমা, দাইমা গো। দাইমা, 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 দাইমা গো। এই, সালাম দাদা। আক্কেল আলীর লগে ফিসলামি করো, দগরে দাঁত মারিলে। আমি দাঁত না। হ্যাঁ? হ্যাঁ? দৌড়, আক্কেল, এইটা আমরার নাটক আছিল রে। দৌড়, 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 ভাই, দৌড়। হারামজাদাই। আক্কেল আলীর লগে তাফালিং নিবে, এই, ই গাঁওর একমাত্র গুন্ডা। আমার ফুয়াগুতা গেল কই? নাকি বাবা, বাথরুমো। এরে, উঠো, উঠো, কই যাও? আমার ফুয়াগুতা আবার কুনানো গেছে। একটু তুকাইয়া আও গিয়া, দেখো চাইন গেল কই? ফুয়া তুকাইমু না গো, ফুয়া তুকাইমু না, আমার জান জানো না গো, আর বদনা। ইয়াল্লা, তুমি ওই তাকতা কররায়, তোমার কিতা অইছে? আমার কিতা অইছে মারাই রে নি? আমার পেটর মাঝে সিম, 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 মানে ইমার্জেন্সি বেমার, বুঝছো? তুই মাতাইস না, বাদে ব্যালেন্স হারাইলিমু গো। দাঁড়া, রাখো তোমার ব্যালেন্স। আমার ফুয়া কিতা করো? দূর যা, মাতিস না, আমার অনো ছুটি দিব। ও মন্তাজ ভাই। ওই দেখো। ওই যে ইটা এগু তো দরকারি এক মাত। দুই বেটা ওর। ও ভাই, আউতে। আল্লাহ, আমার ছুটি যার বে। ও গুতা থও রে বা। দরকারি এক মাত আছে। ও মনাই, তুই 5টা মিনিট উবা, বুঝছস নি? গুড় গুড়ি ডাকের বেটা, ব্যালেন্স হারাইলিমু ভাইয়ে, বুঝছস নি? হ্যাঁ রে বা মন্তাজ ভাই, খামাখা উলি দিও না, হুনো। 5টা মিনিট পরে যাও, তুমার লগে জরুরি একটা মাত। দূর, দূর রে বাবাই, তোর জরুরি বানাইতে আমার জীবন মরণর ইমার্জেন্সি, বুঝছস নি? আমার কাম আগে সারিয়াই, ও মা। এ রে মন্তাজ ভাই, তুমি হুরু বেলার এখান রইলা রে বা, খালি ফাতলামি করো, হুনো। ও যে আমার তার যে বাতিজি, তুমার যে ফুড়ি, বুঝছো নি? বিদেশি এক দামান পাইছি, খুব বালা, বুঝছো নি? পড়ালেখা, শিক্ষিত, পয়সায়, বুঝছো নি? অখন কিতা করতায়? ও বাবা রে, ভাই রে, তুই তোর বাতিজির মাত না, দেখা তার মাত না, ও আমার বউ এঙ্গা করিলা, আমার বলতে ইয়াল্লা। এ রে মন্তাজ ভাই রে, দেখলায় নি ভাবি, বিচারার মনে হয় বেশি ধরিছে আইজকু। কিচ্ছু খাওয়াইছলায় না কিতা? না রে ভাই। কিচ্ছু না খাওয়াইলে তো ইমার্জেন্সি দৌড়ার তো কথা না। ভাবি, আমার ইমার্জেন্সি মাত আছিল। দূর রে বাবাই, তুমি খালি উল্টা মাতো। তান ইতা পুরানা খাইছলত। ই জিনিসটা রে ভাই হকলরও জরুরি। ওই গো বইন, ই দুনিয়াত আগা মুতার উপরে আর কুনু জাত শান্তি নাই রে। তা তুমার লগে মাতিয়া অইতো না, বেটা অইলো গার্জিয়ান। তাইন বারইবা নি? আচ্ছা, কইও শামসুলজার দোকানো সন্ধ্যা বাদে আমার লাগাল পাইতা। বুঝছো নি? আমি যাইয়ার গি তে, নি? আচ্ছা, কই তে যাই কি, যাও। যাই কি গো বইন? শুনো, তুমি তো কুনুদিন আমারে ভাই কইয়া ডাকো না। অন্য কুনু দোষে আমারে ডাকছো, ভাই ডাকতে যে ফাম দোকানে দিতে কইলাম। আহা, ফাম দিছি না রে বাবা ভাই। তুমারে তো আমি সবসময় ভাইউ ডাকি, তুমিও তো মাথাত ক্যাচ করতে পারো না। কই যাবি গাট্টি গুট্টি বাস বান্ধিয়া? গাট্টি নাই বাবা, আমার শীত করে না বাবা, হিম অই গেছে আস্তা শরীর। শীত বেশি করে নি? আমার তো মনে হয় তুমার তাপ উঠি গেছে। তে ইলা বারইলা কেনে তাপ লইয়া? আমার তাপ, তাপ নি, তাপ কিলা? কুন সময় উঠছে রে বা? কইলা না রে বা, আমার তাপ উঠি গেছে নি? কিলা উঠলো রে বা? এ হে, হাসিম ভাই, মনে হয় তুমার করোনা অই গেছে, দেখি চাই আত দিয়া। ইয়াল্লা। কিতা অইছে? করোনা। করোনা? কিলা অইলো? করোনা নায়, করুণা, করুণা, মানে তাপ অইয়া এগু করোনা অয়। ইয়াল্লা, কুন দিন অইলো? ইতা তো কুন দিন অইলো কইয়া বুলি আয় না বা। আমার তো মনে হয় তুমার এক সপ্তাহ ধরি তাপ। আচ্ছা রে, তুমারে এখান কথা জিকাই চাই। তাপ ভালা অইযিবো, ভাইয়ে তুমারে ওষুধ কিনিয়া দিমু। অউ যে রেডিও মতইয়ে কিতা জানি কইলো, অখান কিতা হাছা নি? হ্যাঁ? দূর, দূর, গুলা অখান কইবা লাগে, আমি সেটাও কিনি বাবা। রেডিও মতইয়ে কিতা কইতো? না, হি আমারে গালিয়াইলো, আমি তুমার বয়সে ছোট অইমু, ই অসুবিধা নাই। রেডিও মতইয়ে কইলো আমারে কিতা জানি তুমার বদনা তৈয়া বুলে আফা নাই। না বে, নাই, নাই, এরে, আফাটা নি, বদনা তৈয়া তান ধরিলছিল, বুঝছত নি? অখানে কথা কইয়া কইয়া লাগাইছে মানষর লগে। ইতা কইও না রে ভাই, ইখান আমার সিট, বুঝছো নি? আমি কালো সেতি যিমু। না, না, সেতিও না, সেতলে তো সমস্যা। হুনো, তুমি যুদি সেতো, তে মানষে আরো তুমারে বেশি করি চলাইবো, বুঝছো নি? আর রেডিও মতই তো বাদ, দুনিয়ার বাদ। ওই, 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 তার বিচার করো না, আমি পারতাম না, কুস্তির দলে না, মনে মারলি, মোর ঠান্ডা বেশি, বুঝছো নি? এরে, তুমিও কম না রে বাবা, অগুর বিচার করিয়া বাদে তুমার বিচার তুমি করতে অইবো, বুঝছো নি? আমার বিচার আর কিতা? আমি রেডিও মতইর বিচার করমু। তে আইও ভাই, চা খাইয়া দিবা। না রে, ও, আমি যাইতাম না, আমি যাইতাম না, আমি যাইতাম না, না, এরে, এরে, না। ও হাসিম ভাই, এরে। বদনা তৈয়া আফা নাই। দূর, দূর, ফেরত, ফেরত, ফেরত আনো। ওটা শরম করে নাই, তোরা শরম নাই রে, ও, শরম নাই। তারারে না না করলাম, আমার ইখান থাকি পানি তুলিও না তুমরা রুয়াত। হ্যাঁ? তারা বারবার তুলে, আমি কয়দিন পরে পানি পাইতাম কই? ইয়া আল্লাহ, ঠান্ডায় আমার, ঠান্ডায় আমার গতর উতর হিম করিলার। ফুয়ারে কইতাম চাদ্দর খান লইয়া আইস, ফুয়ায় চাইর খান ফিন্দিয়া আটে। হারামজাদা খালি খাইতা, বাপে কাম করতা আর ফুয়ায় খালি খাইতা। ও, মন্তাজ ভাই। এ, মনাই নি রে? ওই বা। ও ভাই, আইও রে ভাই, ও ভাই, আইও। তুমি কিতা করো? ও আল্লাহ, দেখ আইয়া কিতা করলাম, ও ভাই, আর ঠান্ডা হিম করিলার আমার শরীর। ইয়া আল্লাহ, আলি রইছো নি? না রে ভাই, রইতাই কিওর? ও তো কলকুম অফিসে সকল পানি তুলিলার তার বিছরা। হে? ও, আমি কইলাম, তোমার আল্লাহ রাখলে বা সাথ দিল নে। ও ভাই, আয় রে, ও ভাই, আয়। আল্লাহ। আমার বেগু তো গুলা আল্লাহ রাখলে বা সাথ দিল নে। ও ভাই, গেলে কইতাম আমার লাগি চাদ্দর খান লইয়া আইতো। তুই কিতার লাগি আইছো? ও ভাই, ও দরকারি এক মাত আছে। আল্লাহ। বারে ভাই, ভাই, চা ঠান্ডায়, ঠান্ডায় কাঁপাই ফালাই দিয়া। তোমার তো ভাই পুরা বেমার ফালাই দিব বা। বেমার নি, ফুয়াইন্তে খালি খাইতে, আর বউয়ে খালি আমার লগে খেটখেটি। ইনো, ইনো, তোমার ঠান্ডা লাগলো বাদে হুকনাম কে? হুকনাম কে? ইয়া সুবহান। ইগেলা রইছো তো, ভালা তো। ও রইলিমু। অয়। এ মন্তাজ ভাই, জুসি এক জরুরি মাত আছে না, আটো, জলদি আটো। আমার নৌকা যাই। ও ভাই, চাও। আটো, পাও দাও। হে বদ্দি তারা পানি নিতে নিতে আমার ডাকাতি কররা। ও ভাই, অখন মাতো না কেনে তুমি? হ্যাঁ? তা জিনিস মাতো না রে বা। ও ভাই, ও ভাই, ও ভাই, ও। আরে ভাই। আই, ইয়া আল্লাহ, তোমার ওটা জিও করো ভাই, ইয়া আল্লাহ, ইয়া অবস্থা নাই রে ভাই। পুয়া আছে রঙ্গ, চাইর কান উড়িয়া আটে রে। আচ্ছা, হুনো, দরকারি মাত যেখানো লাগি আইছি, বুঝছো? লন্ডনি ফোন দিছিল। না রে ভাই, আল্লাহর দুয়ার। দূর, খামাখা মাতছো না। এমন নাই, তোরে ফোন দিছিল নি? হুনলাম যেমন হে আর দেশো। ফোন দিছিল, বুঝছো নি? তো বাদরবার রিং অইছে, কিন্তু মাত হুনা গেছে না। অইছে রে ভাই, তোর ইতা মাতর আগাগুড়ি নাই, ঠান্ডার মাঝে আমারে মাতাইস না। হুনলাম যে এই তোর ফুয়াইগুরে তুই ঠিক করস না কেনে? আমার ফুয়াগুরে লইয়া আস্তা গাঁও জুড়ি জুয়া করের যে বদনা তো ইয়া আপা নাই, বদনা তো ইয়া আপা। জানেও তো আমার এই আদাম তাদাম ফুয়াগে কোন সময় কোন কাম করবো, ইগুরে ঠিক করস না কেনে? ই তো পুরা তো ঠিক। কই ঠিক? খালি আটে আর কয় বদনা তো ইয়া আপা নাই। আমি পাইলে তো তারে বাতাই দিলিমু। না, না, উবা, উবা, বদনা তো ইয়া আপা নাই কেনে অইতা? ও, হুনো, জানে ব্লাকু, ইটা আমার ফুয়ার সির রে বাবা। তুমি বড় ভাই মাতরো। তোমার আমি মুখ ভরিয়া ভাই হিসাব রাখি, তুমি আমারে ডাকো ভাই। অখন বাপ ডাকলা কেনে? ডাকমু না নি তোরে, তুই আমার সেন্টিমিটার আউট করি ফালাইলে। তোর ফুয়াগুরে তুই ঠিক কর, বুঝছস নি? আমার ই সিধা ফুয়াগুতারে কানো বা উসলা ইসলা বাদে বার থাকি বারইয়া যাইবো গি, আমারে বেআন্তাজর মাঝে ফালাইবো। আচ্ছা, আমার গুরে আমি ঠিক করমু, শাশাই আইজকু দেখবা সাত্তিতি ভাঙ্গিলিবো তার বিচার। আচ্ছা, অইছে গি অখন বদনা তো ইয়া আফা নাই না ভাবি নাই, বিষয়টা একটু খুলিয়া কও। অইছে রে ভাই, বাদ দে, তুই তোর কই যাইতে যাগি, কানো আমার কামো ডিস্টার্ব দিস না। হট, হট। এরে মন্তাজ ভাই, এরে। দূর যা, এরে, দূর যা। হুনি যাও। এরে ভাবি নাই নি বা? বদনা তো ইয়া বলে আফা নাই। এ দেখো, এ গুরু, এ তা করে। দেখো চুমকি, তুমি আমারে বালা পাও ঠিক আছে, আমিও তোমারে বালা পাই, কিন্তু তোমার ভাই আব্দুল হাসিমে যেটা করের, হে তো এক কথায় তোমারে বিয়া দিত নায় আমার গেছে। আমি ইলা কতদিন আর তোমার লাগি অপেক্ষা করমু? বুঝছি তো, তুমি আব্বা আম্মারে বুঝাও। ভাই না সিধা সাদা মানুষ, ওটার লাগি বুঝরা না। তুমি আব্বা আম্মারে বুঝাও তো পারো। আব্বা আম্মারে তো আমি বুঝাইলে অইতো নায়, হে তো হকলর উপরেদি মাতে, তারে কেউ বুঝানি যায় নি, হে আস্তা একটা তার ছিড়া। তোমার অত বড় সাহস, আমার অত মায়ার ভাইরে তুমি আমার সামনে তার ছিড়া কইরায়? আসমান থাকি যেমন পড়লায়, যেমন আমি একলা কইরাম তারে তার ছিড়া, আস্তা ইউনিয়নর মানষে, আস্তা গাঁওর মানষে, আস্তা ওয়ার্ডর মানষে তারে তার ছিড়া কইন। হি সময় কিতা খারাপ লাগে না নি? আর আমি অখন কইলিছি, কইলজাত ধরিলিছে। আচ্ছা হুনো, আমি তোমার লাগি আর 1 থাকি 1.5 মাস অপেক্ষা করমু। এর বাদে যদি বাদে যদি? বাদে যদি কিতা? কইলাও। পেটর কথা বারই গেছে মুখে দি, না নি? পেটর কথা বারইতো কিতা? আমি কিতা বুড়া অইতাম নি? বাদে যদি তো কইছি তো, যদি 1 থাকি 1.5 মাসর ভিতরে তুমি তোমার পরিবারে রাজি করাইতে পারো না, তাইলে আমি অন্য বায় কইন্যা দেখমু। ওহো, তোমার অন্য বায়দি রেডি আছে। ওটার লাগি তো তুমি বাপ সাপ উল্টা বায়দি মাররায়। ও তো, বেটিন্তরে যদি বাইলে কিছু বুঝানি যাও, তে ইখান উল্টা ধরে। তা হোক, আমারে আর কিছু বুঝানি লাগতো নায়। আচ্ছা হুনো, এখন ঘটনা অইলো, তুমি যেলা পারো আব্দুল হাসিমরে রাজি করো। আমার ভাই ঠিক আছে, তোমার বুঝানি লাগতো নায়। এ ভাই, কিতা অইছে? আমি তো ঠিক আছি, আমি ঠিক না, ওকে কইছে নি, সুনাল দুর্গা। এই। সুনাল দুর্গা। না ভাই, কান্দিস না, সোনা ভাই, নু কান্দিস না। কান্দতাম না নি? তে আমি কোন সময় আত অইতাম? তারে কও, আমারে কইতো আমি আত অইতাম, নাইলে আমি কান্দমু। অইছে মে, এবলা হাত অই যাও। না, না, ইলা কইলে অইতো না রে বাবা, তুমি সুন্দর করি কওয়া লাগবো, নাইলে আমি কান্দমু। কিতা অইলো? ইতা মুখ উঠি গেলা কেনে? সুন্দর করি কইলেও তো অই যায়। ও হাসিম ভাই, হাসিম ভাই, কিতা? তুমি হাত অই যাও, ভাইয়ে সুন্দর করি কইছি। আচ্ছা, ও হাত অইলাম। ওটা তোমরা কিতা মাততায়? এতলা কইলাও, আমার সামনে কইলাও। আমরা ইনু ভাই আর কিতা মাতমু, বাদ কুনতা মাতমু নি? ওটাউ মাতরাম, ওই যে আস্তা গাঁওর মানষে তোরে ছিড়াইন, তুক্কু, আপনারে ছিড়াইন হাসিম ভাই, বদনা থুইয়া আফা নাই। ই নাই গিলা অনু তাই না তইন। এরে, ই তানানির মতোই রেডিও না ওয়া, ও আন্তা, আন্তা যে উড়াই উঠছো নি। কইলাম ওগুরে ফিটলে না রে, আমার বন্ধু আছে বিয়ার লেউ। নাই, নাই গো। দেখরায় নি, কুন হালায় কইছে তুই আড়ুয়া? তুই তো শিয়ানার বাপ, দিলাই রে আমারে মাইর লাগাইয়া। কিতা বা? উৎসাহ ইয়া খালি গেলাই নি? না বে, চিন্তা কররাম, মতইরে কিলা ফিটা যায়, মতই রেডিওরে। কম্বলা কাইট্টা লাত দিলি গো। অয় দিমু, দিমু। এখন ঘটনা অইলো, আমরার ব্যাপারটা ফাইনাল করিলা। না, আইও গো, তুই আইও, বাড়িত আয়, বাবা, তুই কইও। এই, এই। বাবা, তুই কইও। এ হাসিম, দেখছো নি? যাতে মাতাল চাচা, তালে কিন্তু ঠিক। তার তো একটা তীর আছে, মদনা তো ইয়া আপা নাই, মদনা তো ইয়া আপা নাই। আল্লাহ মালিক, মদনা তো ইয়া আপা নাই। এই, আমার ডায়লগ আমারে দিলে নি, ও সিটটা কে বার করছে? মতই রেডিও। তুমি বতই ভাই আবার বার করতো। বতই, দিমু নাকে মুখে দিলাম তোর। বতই কিতারে মতই কই দে তো? আমি পারি না তে কিতা করতাম? ওই দেখ। কই আছলায়? কিতা বা মতই ভাই, বালা আছো নি তুমি? ওই বালা রে ভাই, বালা। ওবা, একটা কাম করবায় নি? কও কিতা করতাম? এই বর্তমান বাটাবাটি অইছে। বাবা আসিম, আর আসিম আইলে তুমি কইতা পারবায় নি বদনা তো ইয়া ফানাই। কেন কইলে বা আমারে মারবো? দূর, দূর। মারতো কেনে? কইলে তোরে আরো বেশি মায়া করবো। পাগলের পাগল। ওই, ওই, তুই খালি কইবে, "মদনা তো ইয়া আপা নাই, মদনা তো ইয়া আপা নাই।" মদনা তো ইয়া আপা নাই। এই তুই আমারে মারস কেনে বে? এই তুই আমারে মারিস না বে, আমি মরি যাইমু এসে, মারিস না। আজ তোরে মারি লিমু, গুলামর গুলাম, তুই কিতা লাগি আমার সিট কস কেনে, আমার সিট কস কেনে, বদনা তো ইয়া আপা নাই কস কেনে। মারি লিমু তোরে, মারি লিমু, মারি লিমু তোরে, মারি লিমু। ঠিক তো আছে, ঠিক তো আছে, হ্যাঁ? তুই তার এই সির কইতে কেনে রে, বদনা? আমি কইছি না রে ভাই, আমি কইছি না। না, না, এ কইছে না। এই তোর বেয়াদবি কিলা করে? তুল তারে, ধর। ইস। তুমি রে বাবা রে, মাইর খাওয়াইলে। এ, আমি মাইর খাওয়াইলাম কই? এ, তুই কস কেনে? তুই তোর আমলে মাইর খাইছস। তুমি ভাই, ভাই, আমি তান্ডে কইলাম। এই, বেয়াক্কলের বেয়াক্কল। আমি কইছি করি এর লাগি কইতে নি, তুই কছাই। তুই জানত না নি, হেদেন তেতি দায়, ইগু তার তীর বে। তোমরা না বেটা কইলা, আমি কইতাম, আমারে মায়া করবো। ও পাগল রে, ও মায়া না নি, ইটা অইলো মাইরের মায়া। আয়, দুঃখ করিস না। তা মায়া নি। মন্তাজ চাচাও আইছে। এখন রহিম, তুমার অভিযোগ কিতা তুমি কও চাই, উবাও। উবাও। আমারে মতই ভাইয়ে কইছইন, আব্দুল হাসিমরে কইতাম, বদনা তো ইয়া আপা নাই। এখন আব্দুল হাসিম আমারে যে মাইর মারছে, আমারে সিঙ্গেল মার্ডার করি ফালাই দিছে। আচ্ছা, বুঝছি। মতই কইছে নায় নি? আচ্ছা রে আব্দুল হাসিম, আগে তুই ক চাই, তুই তারে মারলে কেনে? আচ্ছা, কইলাম, বিসমিল্লাহির রহমানির রহিম। আমারে নানি এ, আমারে ছিড়ায়, বুঝছো নি? ছিড়ায় করি নানি, আমারে কয় বদনা তো ইয়া আপা নাই। এর বাদে আমি তারে মারছি। হে বেটা, বেমুতারা কামড়িস। ইনো কিতা ওয়াজর মঞ্চ পাইলে নি? ও নসাইন, ইনো আমার দুষ কিতা? বাবায় কইছইন সুন্দর করি মাততাম। আচ্ছা, বুঝিলাইছি। বাবায় কইছইন সুন্দর করি মাততাম, সুন্দর করি ওলা মাতিও। ও মতই, সব মাইর তো তোর মাঝে রে, হ্যাঁ? ও কিতা কইলে বা আক্কেল আলী ভাই? আমি তো একবারে নিষ্পাপ একজন মানুষ। মাইর ডাঙ্গা প্রসাদও আমি নায় ভাই, বুঝছইন নি? তুই মারছস কার কথায় রে ভাই? তুমি আমারে কইলা কেনে, এর লাগি তো আমি ছিড়াইছি। হুনছো নি বা আক্কেল আলী, আমার ফুয়ায় কুন কারণে মারছে? হে আগে কইয়া উসলাই লইছে, এর বাদে না আমার আরগুয়া ফুয়ায় মারছে। আড়ুয়ায় মারলে কুনু বিচার নাই, যেহেতু আমরা বিচারো বই গেছি। ওবা মনাইচ্ছা, এখন তুমি তুমার ফুয়ার বিচার করিলাও, আমরা কুনতা মাততাম নায়। এ মতই, হাছা করি ক চাই, রহিমরে কিতা কইছস নি আব্দুল হাসিমরে ছিড়াইতো? কে কইছে বা আমি কইছি ছিড়াইতো? বাস, সাত্তি কিন্তু ভাঙ্গিলিমু ফিরছালো। কইলা হাছা করি। বিসমিল্লাহির রহমানির রহিম। এ তো আমারে আর একদিন কইছে নানি, ও বদনা তো ইয়া আপা নাই, একদিন না, মনে হয় 10 দিন কইছে, বুঝছো নি? আমি কইতাম চাইয়ার, তুমার মুখখানতা অফ করো রে ফুত, আমার ফুয়ারে আমি মাতাইয়ার। ও মনাইচ্ছা, গলার সুর একটু নামাইয়া মাতো রে বা। দুষখান কিন্তু তুমার ফুয়ায় করছে। ও তো মাতিয়ার। তা যেখান ন্যায় ওখান মাতো, তার মাতো যাইও না। এনো বাদে যাই গে, এই ক চাই। আমি আর কয়বার কইতাম বা? কইলাম না নি আমি কুনতা জানি না, সবতা হে জানে। সবতা হে জানে নায় নি? আর তুমি কুনতা জানো না? ও মতই, তোর নামে তো গাঁও থাকি কমপক্ষে 20টা বিচার আইছে আমার গেছে। তুই ক, আমি তোর বিচার করতাম নি, না তোর বাপে তোর বাড়িত নিয়া বিচার করতা? বিসমিল্লাহির রহমানির রহিম। ওবা, মেম্বার ভাই, তুমি করিলাও। বাড়িত নিলে নানি তার বিচার অইতো না, তার বাপে বিচার চিনে না। হে, কিতা কইলে রে আব্দুল হাসিম? আমি আমার ফুয়ার বিচার করি না। তে দেখি যাই নিব, তুমি তান করিলাও কিলা বিচার করতায়। মনাই চাচা, সুর নামাইয়া মাতো বা। হিনো গাঁওর ময় মুরব্বির সামনে বইছো। তুমার ইলা মাতা উচিত অর না। তুমি তুমার ফুয়ার বিচার যুদি না করো, তে তো গাঁওর ময় মুরব্বি হিসাবে আমরা করমু বা। এই আফজল, তুই ক চাই, দুষটা কার? বতই ভাইর দুষ। বতই ভাইয়ে কইয়া দিছে, ওর রহিম বে, ওর লাগি রহিমে কইছে, বাদে আব্দুল হাসিমে মারছে। না বা, আমারে কইছইন, আমি বুলে কইলে মজা দিব। আচ্ছা, উবাও, উবাও। হুনছো নি কার দুষ? নিজর ফুয়ারে লইয়া বড়াই করিও না, শাসন করো। হুরুতা মানুষ করতে অইলে বড়াই করিয়া মানুষ করা যায় না, শাসন করা লাগে। এই মতই, যা আব্দুল হাসিমর গেছে মাফ চা। যা। যা। মাফ চাইলে, আস না তে। যা, যা। তারা হইলে আমার এক কাম করিস রে ভাই, তুই আল্লাহর ওয়াস্তে আমারে মাফ করি দিলাইস রে ভাই। আচ্ছা, তুই বেজার অইস না রে ভাই, মাফ করি দিস না আমারে। ওই মা, মাফ করছি, আমি খুশি অই গেছি। আব্দুল হাসিম খুশি অইছো নি? আমি খুশি অই গেছি। এখন এক কাম করো, তুমি রহিমরে আতাইয়া দিলাও, যাও। আয়, আয়, তোরে আতাই। ফেরত খানোর। খুশ করি দিলাও। খুশি হইছত নি? খুশি। তাই উঠে বেজার হইত না। না, বেজার না। আর আপনারারেও কইরাম, বুঝছইন নি, ছিড়াছিড়ি করইন না যেন, ইতা আমার ছিড় তুমি কইতা কেনে বা, বদনা তুই আবার নাই।